رب العالمين والصلاة والسلام على أشرف الأنبياء والمرسلين نبينا محمد وعلى آله وأصحابه أجمعين السلام عليكم ورحمة الله وبركاته جنين لكان حرمان رب أستاذ فيروز زكريا ما نن ها كن قد يه جنين أستاذ فيروز نن كد بي جب تو تي بلاي لي بي جب كان نوبت دن تو تي بلاي لي بي نا ពលរដ្ឋនេះក៏ងាក់ពូជាមន្ត្រីតរទីស្ថានទូតគូវេតប្រចាំប្រទេសកម្ពុជាទាំងថ្ងៃនេះអ៊ីនសាឡោះអល់ឡោះសុផានាហូវ៉ាតាឡាហូប្រទេសអូម៉ូរកាត់តាវហើយនេះលេប្រើឱកាសកងទ័ពដល់ពីកៅហោតមហោសាសកេរីយ៉ាអហ្វៃរ៉ូសពេនសកេរីយ៉ាកងកាត់អកាន់ហីមកយែមងឹងសកាត់ណាក៏យកសកាន់យលអងអងម៉ៃម៉ៃឡាឬក៏ម៉ៃម៉ៃឡាកថាសំនួរគេអាចសួរកថាណាយលកថាពេកឆ្លើយអ៊ីនសាឡោះជីនិនឡាហ្វែខាត់ពេលវីដើម្បីក៏យកពេលវេលាទីជីតាលវកតោអាសារនោះដើម្បីពីពេលនេះព្រះអូស្តាសកាស្វ័យរុសពេសកេរីយ៉ាដើម្បីកាត់បច្ច្បាស់មកងើងសកាត់ហ្វាយតវតលសានតាយ៉ាបាទហើយលីម៉ៃนับบัสคิดซะก็ละครบิสมิลลาฮิรเราะห์มานิรเราะฮีมอัลฮัมดุลิลลาฮิร็อบบิลอาลามีนวัลอากิบะตุลิลมุตตะกีนวะลาอุดวานอิลลาอะลาซซอลิมีนالسلام عليكم ورحمة الله تعالى وبركاته أول لنكاو شكر رب الله سبحانه وتعالى تان هتاي كا لكا أدبون رب تنتون هتان تنك بيه كون كي كنا كم كا هو جيب جام كم تي يني دم بي تري جاي رم ليك គង្កោឧកមាតត្រៃសង្ឃឹមឡើយការងារទាំងពីរនេះញូបតាល់ហ្វៃតាស់តាមញូបហាតាស់ការរស់នៅត្រៃអាតៃត្រៃដើម្បីពេលត្រៃនឹងតហងការរស់នៅហងសំប្រណាតានអល់ឡោះស៊ុបហានាហូវ៉ាតាឡានៅក្នុងនាមនេះនឹងដើម្បីចំណាយពេលវេលាព្រះហូបហោប្រយោជន៍អ៊ីនសាអល់ឡោះតាឡាលនហូខិនចាប់ដើមមកទីម៉ាវែងឆ្ងាយអូលនលកោតមើរួមចែករំលែកតតងនឹងមកទូកកងលនខិនមើមិនយ៉ែប៉ហើយនេះអលហំឌូលីឡាម៉ៃម៉ៃការរស់នៅប្រទេសខិនយះព្រះថ្ងៃនេះចំណាយពេលវេលាយកដឹងមកងើងកោឧកមារបស់អល់ឡោះស៊ុបហានាហូវ៉ាតាឡាការរស់នៅប្រទេសយ៉ាឡៃត្រៃខាងមងងឹងចំណេះចាស់ដឹងអ៊ីលមូតតោហូឧកមាប្រទេសមកការការរស់នៅប្រទេសហូសំប្រណារឬក៏ហូសិភមង្គលអូវ៉ាឡោប៉ុនត្រៃមកនេះជាងណៅកាងគីយ៉ាអតោកាងកងហូអំណាចក្តៃនេះនឹងលនកៅបោកិត្តិយសបោអែតៃតែនតែនងពីម៉ៃម៉ែតមើរួមកម្មវិធីយោនីញរោឡូដើម្បីគេដើម្បីបហតាអែតៃត្រៃពេលត្រៃតោការនៅប្រទេសនេះណាំឧកមាត្រៃតានតែគឺអល់ឡោះសុបហានាហូវ៉ាតាឡាកាន់តែលោយានិនម៉ូទូកងលនខិនប៉ៃម៉ែនយ៉ែប៉ហេនីអ៊ីនសាអល់ឡោះតាឡាលនខិនយ៉ែមងងសកាត់លុយលនខិនយ៉ែមងងសកាត់លុយសកាត់លុយណាម៉ៃម៉ៃសកាត់លុយម៉ៃម៉ៃហូថោតរមឡូនប្លោះហូម៉ាត់ពូទូនងទូន
ตานกังเทากังเทาโฮบายานคานไมโลโลโลตะตะปีหาเกกงลันมยายปะไฮนี่อินชาอัลลอฮ์ยะไลไมไมเทาเยอปะนี้กรอนตาจีรำลึกบันทามดำใบเปตไกมกะนี้ปะตะตับជឿជាក់ឡើយប៉ុណ្ណឹងគឺជីវិតរបស់ម៉ែម៉ងអល់ឡោះស៊ុបហានហូវតាឡាអកាន់តតាពីយ៉ាងណាគេកងលិនយ៉ាយណៅញូជាចំណាស់ចាស់ដឹងផៅកងត្រែការហូមិនត្លោម៉ែអូខិនយើព្រះតេប៉តមឺម៉ាក់លូម៉ាណប៉តមឺចំណាស់ចាស់ដឹងនឹងណៅចំណាស់ចាស់ដឹងក្លោបត្រៃដើម្បីញូហូទទួលហ្វៃតាតេគឿនប៉កាន់តឡូទីសាតាក់តងនឹងកងសកាត់តាពីសកាត់លិនខិនយ៉ាតាគឹងដើសកាត់លុយមិនសកាត់សកាត់លុយលុយម៉ែម៉ៃហូថាប៉តាប៉ាំងណាលុយគឺជាផ្អាគុំផ្អានឹងមកនេះហ្នឹងញុំតារូបភាពតាពីគឹងចែកយោមញូគឹងប្រែយោមញូផ្អាយាឡាទៀតផ្អាសិភោត្រែធម្មណាហ្នឹងញុះយោមអស់ញុះញុះផ្អាគេតាពីផ្អាកងព្រះអ៊ីវងិនយល់លុយនឹងផ្អានឹងគឺថោយោមអពផ្អាយោមញុះតោនេះណាញុះស្មោងយោមញុលមើតោអូពលមើតោនេះញុះស្មោងយោមញុហលក្សាអូពហលក្សាហ្នឹងក៏ស្មោងយោមមើលក្សាអូដែរការប្រែយោមនេះនឹងនេះគឺជាយុតតោក្នុងច្បាប់ស៊ីវិលច្បាប់អង្ការយ៉ាងកងប្រែយោមញុបកកុប្រយោមនេះគឺអានឡោមផ្ទុយហងតម្លៃមឹះទីផ្សារតម្លៃមឹះទីផ្សារអោតែនឹងទេវលត្រឡប់ណាមកអាសាលប្រធានបតទេវលហ្សាកាតទេតាមឡោមផ្លោះឡាញូជីហាសារុគុនហាសាគ្រឹះហាសាគោលសំខាន់តឡមឧកមាទេគ្រឹះឬក៏គោលឡមឧកមាទេនឹងទេអ៊ីឡារុគុនអ៊ីស្លាមទេថាយើផ្លោះណាលំនិនសកាត់នឹងកើតហ្នឹងញោមតាប្រភេទសកាត់លោលោជនេះហ៎ជនេះកងយោសកាត់ជនេះកងយោយោសកាត់តតាពីតឡៅមកលន្ទមើប្រភេទជំនីក្នុងយកសាកានេះម៉ែម៉ៃលន្លកោប៉ិសវងក្រចកដើម្បីចែករំលែកហាសិតតតងនឹងហិកម៉ាត់ឬក៏ផលប្រយោជន៍សាកានទាំងគេដែរវឡពនគង្កោទុនយ៉ាអតោគង្កោឡមុគមារបស់អល់ឡោះសតសង្តាញុំតាហ្វៃដាញុំតាហិកម៉ាត់ញុំតាសពបញុំយ៉ាឡាទីតពាក់មកសាងនេះណៅគេខណៅប៉ោគឺមីស្ទីគេសម្លឹងបោះទីងោប៉ោតែនឹងផលប្រយោជន៍បានត្រៃហ៊ានពុកចំណាយពេលវេលាតានពឿនយវ៉ាក្លេះក្លាងត្រៃនឹងណៅមកប៉ោត្រៃក៏យកកោកឯងគលគលជំនីកងត្រៃងាក់ញោវឡពនងើងកោនិនតេតងអ៊ីបាដាត់អតោតេតងងើងអនងាក់ក្រៃក្រៃតាមឧកមាត្រៃសក្លីពូនក៏ញោមតាហ្វៃតាកៃក៏ញោមតាផលប្រយោជន៍កៃយីនឹងម៉ែម៉ៃសួរឡាឧតនយីនឹងក៏ហ្សាកាតនេះតាផលប្រយោជន៍គេម៉ែម៉ៃប្រហែលជាហូតថោប្លោះម្នាងតែតាពីលិនខិនបដោតយកសង្កត់ធ្ងន់ទីងតែចំណុចហាសាកត់ហ្សាកាតម៉ែម៉ៃហ្សាកាតនេះគឺជាហាសាកតាគង់សំខាន់ជំរុញប្រៃអែតៃកាងអានីកាងអ៊ីស្លាមនេះគឺព្រះញុយ៉ាកោព្រះញុយ៉ាកោយាឡាត្លៃហាសាម៉ៃម៉ៃត្លៃហាសាហ្នឹងយាឡាញុហាសាហ្នឹងញុភុយញុងាយទទួលគ្រឿងក្លោះញុភុយតាពីហាពេលតែមើលត្លៃតរក្លោមតាពីគេហៅព្រមកាក់ត្លៃនោះកោអូត្លៃម៉ៃម៉ៃសាត្លៃទៅមើលតរក្លោត្លៃម៉ៃគេមើលម៉ែចាស់ហាសាតាពីគេហៅព្រមបាងញូព្រះញូវិលអូក៏ញូហូបព្រឿនកាក់កោខាងអូគេត្លៃហ្នឹងយល់តែទុយតាសិនណាគឺក្លោហ្នឹងអាកាន់តាពីក៏នៅត្លៃក្លោកាក់ហ្នឹងយល់តែលពេសៀមជាងត្លៃហាហកតែមកជាឡាត់ណោះ
อาการตะปีเยละตะลายกล้ากะป้ากะละมือกะนั่งเตมือไม่ระวิงอยู่เตมือบ่าบ่าอยู่เปรยโยกะเข้าตะลายกองสุขังโอมันกันนั่งอยู่คลายจีนอคังเวิร์กยังนั่นไงตริสริบัตงามยาละสังคมฮาซาปลายฮาซานกาฮาซายาละมนุษย์สมาชิกลำโพงปลายนั่งอยู่ยากกะโอมาการอยู่ซอยสายนี้เขาก็เดือดตุกสายเกินธรรมนาธรรมนาวเกินเศรษฐกิจเกินนโยบายเกินการเกินกายสบายเกินกีฬาก็ตัวสายไงลำเปรียบเทียบยาจิมพุกันยูวิชนยานั้นสตัตตาสำคัญบัมพอดอาลีอังกุตาลำปุปลายฮาซาซานังโตหงยาวเก่าพวกยาวเก่านี้ฮาซากัตตาคงสำคัญงาไปอาลีปุปลายยาวเก่านี้เนื้อคือการเปรย์อมนอยเก่าแนวใหม่การหัดเตะเปรย์เก่าแนวใหม่ยาเลยเตะขันเปรย์ยังกู้ตายเตะเตะเปรย์เกะกระแกงแล้วคือชีฮาซาปงากูงาเปรย์เตะยาวเก่าของกันนบีสัลลัลลอฮุอะลัยฮิวะสัลลัมเขาบัดสับดาเลยตาฮาดูตาฮาบูขันเยอะเปรย์เฮหัดเตะเปรย์อมนอยเก่าแนวใหม่คือจากการหัดเตะพยายามน้อยกันก็พยายามน้อยเข้าหน้าแม่หน้าแม่นี้อยู่งะพยายามก่อนเธอเนื้อนำเข้าแต่นั้นแอกไม่ไม่ไรฮะกันกัดยอดบ้านเลยอย่าละเก้าขี้ยาเก้าปุ่งกันใครมาเจาะเก้าห้องเก้าแม่แม่ไอ้ยายรีก็มีตาตุสนะนั้นลำตายเก้าการสนองอันนี้คือหัวเจาะขี้ยาคิดไม่ไหมขี้ยาคิดขี้ยาอย่าละเตะขี้ยาสักลีปอนแต่ปีAngkota ahli pok play nang ke kan tepi karo nepat kan gang kan nena nyuhin ngak geng jenis jenis kong ai klay na chia geng kong ai pok play tiga hau misal nyu sebab memungkan nyu ngak perintah cao rekam sebab memungkan nyu ngak perintah ni hien kebot kau namai hien ple sebab memungkan ngak perintah ni hau amana au hau secao ยาละเตป้านื้อป้าเราบังป้าไงกี่ตัวยังกี่ยานื้อป้าไงนึงยาหูสมองไงอ๋อก็ย่อแค่ไงหูน้ำกันไงหูน้ำก้อนนื้อป้านั่นอ๋อก็ย่อแค่ไงมาคืนหูเท้าใจกลมเล็กจะปะกี่ยามตาไงน้าป้ากันไงอ๋อแต่นั้นต้องปีเรื่องการของเราขันใหญ่มาคืนยูบังฮันขันเลยจักรนี้นึงยูจิฮาซาปการก็งับไรแอตายนึกมิเสียจิฮาซาแฮดพอลเขากันต้องปิ้วนะก็ย่อละแฮดพอลก็งับเป็นมือยาวเก่านี่ยมตาโลอาการแต่ปีฮาซาแฮดพอลแต่ลำจำนำแฮดพอลโลต้องปีนั้นนั่นก็คือเงินสกัดหรือก็ประหารเตะไปเก่าหน้าใหม่ปวดไหมไหมไอ้ส่วนลนกายเลยต้นจ้ออุกมาคล้ายก็ยิ้มได้เมื่อกึ่งเงื่อนอำนาจหรือก็เงื่อนอำนาจสุดท้อสบายสุดท้อไงแต่จะอำนาจจะสักการะเพียบมันนึกสุดท้อสบายสุดท้อต่อไปนั่นนะอยู่ยาวสกัดไงก็โอ้แล้วนักเอาชลอยละอยู่หูยาวกับองใหม่ใหม่คือโอเคคือจะประกาศงี้สบายสุดท้อมันนึกสุดท้อนั่นนะมันนึกอยู่งะนี่ปังสักไงก็หกกันปันอุกมาปออยู่งะดำใบพอประโยชน์ยาวของหกคนได้สายตายคือไปไอตายกันนำโอ้อยู่งะได้สาบอมตาได้สาขนึงทอดได้สาขนึงซับไซแต่ได้สาชนิดไกลๆอาการแต่ปีลำกลอกกังอิสลามได้สาเคได้สาปอไปเชียร์อยู่ได้สาปอไปเชียร์อยู่บ้านเชียร์อยู่เห็นสอสกัดลืออยู่พอพานเอาเปลือยกางกองกันได้สาอยู่นำฉะนั้นประสาทเพียบประสาทเพียบกายใจกลมเล็กผู้เสียมนี้นะเพยสมาชิกครูซานะเพยมัดแพะนะเพยอาลีปกปะกบแกนะเพยยังกันนี่นะเขาประสาทพิบเกจเชียงฉบับระบอบอัลลอฮ์จีเชียงอุกมาระบอบอัลลอฮ์สัมผัสนะฮัวตาลาวแต่เกิดอย่างนี้คือแกผู้แกต้องพี่ยาวเขาไงตั้มเซลโยอุกมาแกก็โยขาไงเป็นโยมละอ๋อการตัดปีตะลำจำนำเหมือนที่ฮักเต้าแกงปะหาจีสำนันรถสำนันกลางยึดจากการยุ่มลักยึดเท้ามันเลยยุ่มลักนะฮุสเซมโอก็ปั้นไตยฮูปัสตะพีบโอแต่ตะปีกลางอิสลามหาปีอะไรกันขับกันยุ่มลักโอเขาตาหักแกงมันตะลำมาเต้าแกงนั่งฝากองนำยุ่มลักนะบ่หักแกงนั่นนะตัวลำปลาย
โอ้จ้าของกันโอเคโอเคกันใครอีกเนาะมึงยูฟกันมีเสียมโอ้แต่นั้นกึ่งสกัดนี้ยูฟประสบเพียบจุ่มพวกสังคมกันอิสลามยาวแต่อันวอดเกี่ยวกับไม่ไหมก็ย้อนยูเชื่อคนอิสลามยูวาจิบยูปุ้ยห้องก่อนปังสากันยูย้อนละเสียมเยอะยูละเสียมมันก็ปั่นแต่ยูฟไปกับอันวอดหรอเขาประสบเพียบโอ้จุ่มพวกสังคมใครแต่นั้นเราก็บันทึกจาวเวอร์คันยามังเกิลและแฮปพอลสำคัญดำไปเปรย์ไตรอภิวัตสังคมไตรไปการุณเปรย์ไตรนี้คืออยู่ริจมราอันลูตราไตรนั้นริจมราต้องเก่าเยอะละเยอะละแต่คังตาหัดเองแต่เป็นเรื่องต่างเงินคังไหมนะไตรนี้นะประชอมเงินหัดไตนั่นเองเกี่ยวไตรเอาผมนักกะเก่าของกังอ๋อหัดพอคนสำคัญแต่กะเก่าของกังเอาเนี่ยเนี่ยคือเก๊ไตรไปอำนาจมากระนั้นไหมหรือก็เตะประเทศประกอบนามัยหรือก็เตะสตะก้อหรือก็เตะสาซากัดไปยังละเตะหัวสตะก้อโอเตะหัวเตะโอก็เตะวัดจับลำตายเตะนี่คืองาเก๋งาผู้ซากัดไงแต่นั่งไหมไหมตะมือไหมบัดวงกระชอกตะมือไหมมีเรียนเตะเบอร์แต่ต้องเกินจุดนี้คงยาวซากัดลำบุกมาอิสลามลำบุกมาอิสลามไหมไหมจุดนี้คงยาวซากัดนี้คือทีซาลันลักอากาศตีซามือเปรอะมือเปรอะแทนตีตัวโยฮักเกะฮักเกะหากเกะกองตมองมึงเหล่าใหม่อ๋อแทนที่กล่าวโยลมอกเปล่าไม่ไม่อยากคะแนนแล้วมุกมาอิสลามไทยจีนี้ของยาววาจับสกัดวาจับสกัดเตหอมเยิ้งสตากาโอเตหอมเยิ้งเกิ้งสตากาโอที่ซาโยมือของของเปรียที่ตัวโยหักเกะของตมมังมังเหล่าใหม่ตายตึงเอ๋ยลุงือตันสปะแกโยตันที่กล่าวโยปะดาปะปลายสลิดตันที่ป้าโยลมอกปาอนตาเปจำทกายทกายปะสัตปีหนะจำทกายปะใต้ตรงปีนั้นเกลเกลจุดดิคงยาวสกัดโยคือยมตาเมรินโยโตลำลำกีตาเฟกอลันหูมือมุมใหญ่อ๋อยูตุลุมตุเลียตาโยยาจำนายเปรวิลีโลหากเกะคงลันขันไม่ใจกลุ่มเล็กห้องไม่ไม่ปะหากันนี้คือเตะต้องเงินสกัดลุยสกัดสกัดสกัดลุยสกัดสกัดลุยไม่ไม่สู้นั่นแหละอุตุนอังยายไรทีนี้คงจะว่าจะสกัดนั่งตั้มแต่ปะทีนี้มันลำนั้นว่าผมจะมึงลุยมือหุ่นลุยซะแต่ตะปีมันหากเกี่ยงอุตุนอังเห็นยายไรอุตุนอังเห็นยายเงินสกัดลุยลันเก่าจีบับคานใหม่ๆเลยที่สมัยนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมที่เปิดของอัลลอฮ์ซุบฮานะฮูวะตะอาลาปตรอนฮุกุมมาบังสัตบังสัตอวามุลาปตรอนฮุกุมสเมียงที่โตกาลนั้นกาฮูวะจับแกเออโอพลอนาอัลลอฮ์ซุบฮานะฮูวะตะอาลาปตรอนเออไม่ใครตีตกนั้นอัลลอฮฺ سبحانه และ تعالى กาปตันฮุกุมงาฮจีมาโอตันประตับไม่ไกลยินดีนะที่สมานาพีสัลลัลลอฮุอะลัยฮิวะสัลลัมหาเป้าปะโตทันตะลาวเต
ที่สมานนั้นกาโฮลุยโอแต่นั้นลุยนี้คือคือการรุ่นเนอมนุษย์สมัยฮะตายไหมกองกาสังเคียนอยู่ริจมราอินอยู่ริจมราอินที่สมานตะแล้วยูโฮลุยกะก็งะยูมังปะแอโอแต่ตะปีลุยกะมนุษย์สมานตะแล้วนั้นก็งะยูมังมืออาตาวมังมังเปรอะก็งะยูมังมือตานเปรอะแต่ตะปีสภาพมันมนุษย์ริจมรานมนุษย์ก็มืออานี้มาจมนุยงะโยมมือตันเปะต้องโยมตาตันเงาตันอยู่ที่น้ำปีเตียนเอาไรยัยละเตียนตามือตามตาเปะอยู่ละขณะกูยาวเซนเลียวลีเซนนั้นลีเซนนั้นเตียนงะโยมมืออาตาเตียนงะโยมเปะอยู่ที่น้ำปันตันอยู่ที่น้ำปัดได้เกี่ยวละปรับดานั้นเก็บปรับดากันโฮโยมแต่ตะปีมนุษย์เฮลไกนี้มือของเปียนี้นะก็มือนับตั้งตีลตีธนิกีธนิกีกระดาลธนิกีธนิกีพงแต่ตาปีกังไพรปลาปลานี้นั่นกันคานและปลานี้นั่นคือเชี่ยจุ่มนุ่นตุ่มห่มมือกองกังตั้งเปียโตลำโตลำธนิกีกระดาลธนิกีธนิกีพงนั่นสภาพมันมองยังนั่นจ้ะคือว่าจับเทียวศึกษาและตาหกมโยเทียวสกัดก็ลุยเทนันแต่นั้นสภาพอย่างนั้นอย่างพนันยูคือลุยกงเทปเทละยืบอาลุยนั้นยูก็ชี้หกุมว่าจับยาสกัดไงก็ย่อติแค่มือตุ้ยหกุมว่าจับสกัดมือหานงมือหานงเปียแต่นั้นเตรียมยาสังขารเวละหกุมยูว่าจับสกัดสกัดลุยเทมาจำได้ก็สักกายไม่ตรงปีว่าจับสกัดสกัดลุยจำนวนสกัดคงสำคัญที่จะสกัดลุยนั้นแต่ตะปีตะลามองเราดมยาจำนวนจะนิฮาสกัดนี้จำนวนตีตัวนี้คงขันยาเนี่ยคือเก๋นิซอบสกัดลุยนิซอบสกัดลุยนิซอบนิซอบนี่มันจำนวนคงตาลที่จะนิซอบยาวสกัดยี่แหละไม่สู้นั่นได้ลันโฮฮาฮาฮาป่าวดอลลาร์อังตุนตาลันยาวสกัดเกลอาเต้าไม่ไกลไกลกันแล้วลันโฮลมือป่าวดอลลาร์ตาลันยาวสกัดเกลอปนี้เตรียมยาโยติดต่อของเกิงประเทศบอสมีสอบแต่ตะปีตะลาวมาลันยาเกิงมีสอบนี้และขันปะหุงจ่อสุดเกยยาเตะต้องนั้นอาการกองยูฮุบโฮมสกัดตะลำจำนอนนั้นคือหูพรมสกัดลุยโอยายละตางลิซอบเยอะตะสปีกัดหูสกัดลุยโอตาหกุมยูนิเปอร์อัลลอฮ์ سبحانه และ تعالى หูฟิร์มานคันเตลัยวัลลัฎีนยักนิซูนัซฮะบะวัลฟิฎฎะตะวะลายุนฟิกูนฮาวะลายุนฟิกูนฮูฟิซะบีลิลลาห์ฟะบัชชิรฮูบิอะซาบินอะลีมอะกานกงยูมือมือตานเปะนะตาอัมปีเจ๊ลำไตอาเต้าเจ๊ลำเต้าอาเต้าเจ๊ลำเกรย์ยังมุ่งนำเปียวะลายุนฟิกูนะฮะฟิซาบิลิลลาห์ฮะแต่ยูฮูพรมนัฟกะโอยูฮูพรมจ่ายไว้โอยูฮูพรมสอสกัดโออัลลอฮฺ سبحانه และ تعالى ฟิร์มานเลยขันเยอะเปรย์ฮึคานดำนังคันคานยูน่าและยูนังยาตุลอาซาปุ่งพอดพับลีแม่มาอัลลอฮฺ سبحانه และ تعالى แต่ยันยังพนักยูคือการกองโฮสกัดมือเปียโอคือโอคุมโยยาอาซาบคือยาโยจิฮาซาระคนตรามระคนอิสลามเพราะนั้นลุยนี่คือเชียดแดนอาตาลุยนี่คือเชียรูปเพียบระบบมือเปียนั้นเยอะยินนั้นอาการไล่กองโยสกัดลุยโอลุยโยตาลิซาบเยอะมาการโยนึงยาวการโยสักการมือเปียเอาไงพวกกังไลกังโฮสักการมือเปียเอาอัลลอฮฺ سبحانه และ تعالى คันไลยูนงยาอาซาบพอดดีฟาบัชชิรูบิอาซาบินอาลีมคันเนี่ยเปื่อยแค้นยูนาวะเฮยมุฮัมมัดยูคันไลเปื่อยยูนงยาอาซาบพอดดีแม่มองอัลลอฮฺ سبحانه และ تعالى ยินังลันปัดวงจามาเวเทะตอนนั้นมีสอบสักการลุยเทะตอนกังสักการลุยนี้เอาไม่ไหมที่สมัยนบีสุลลัลลอฮฺอะลัยฮิวะสัลลัมหอมตาอรงวะเกรงวะเกหอมตาอรงวะ
รงวัวใจกระไฮนี้ตียาวตียาวใจดำลังกี่อาจจะปะใจดำลังกิโลกรัมกี่กันนี่นะยูคือชีรงวัวรงวัวนั่นคือตีตะกงนี่เผาสมัยกาลเผานี้ตัวบอกสมันตนุปีศาลาฮะเลวัสลัมกังวัวกังกะยูห้องเกะไก่กิเกะไก่กังกะยูอัตากังเตะยูห้องห้องดับดาไก่ตอนนั้นฮาปินไลที่มือจะปะสมัยการนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมจุมนูนกงยาวจับนิซอบนั้นฮะโตมนะปุเตมือมันยังสมันกะไคนี่มันสมันกะไคนี่คือทาปังออไอ้ทาปังออยาวกาวนั่นไงยะไลนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมยายมงกึประดับกะอะตาประดับตะอะตาประดับประดับวอลตะปีนั้นมือนํายายคันที่สมันซอฮาบะนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมซอฮาบะก็ทาปังออไงแต่นั้นเขาตากรมกางกองเท้าอิลมูอะกิมาระบะอัลลอฮ์นี่เยอะเขาตากางกองมุกูอิลมูชาระระบะอัลลอฮ์สุบฮานะฮูวะตะอาลานี่ขี้แค่เปรกไก่แต่นั้นกองขี้แค่เนาะบอกเลยมือของเปรกนี่คือวัชพยาสักการ์เนื้อจำนวนตะปันเปล่าละมือกรัมจำนวนตะปันเปล่าละมือกรัมนั้นองอ้องไหมไหมตาจำนวนฮะโตมปันไก่ยาวซาการ์มือหงเปียคือตปันปลอละมือกรัมจำนวนมือตานนำเต่ากรัมจำนวนแกจังลำยาจังลำยาสแกหอมไม่มาหอจังจังจังลำแค่ปลอยละกาจะล้อจังไม่ไม่สู้หอละมือตปันปลอละมือกรัมมือตานนำเต่ากรัมเปียไม่ไม่สู้เลยกรัมนะแกแกกรัมเอ้กรามนี้กังวอวอลญูตอตีนกาย1ตอตีนบอน1ตอตะปีดอยลายกาเกาแกเฮาตะมือนั้นห้องปดายกรามหรือก็ปดายกิโลกรามอ๋อแต่ตะญูห้องปดายเกแม่ไม้ดายใจหรือก็ตำลังหอแต่นั้นตาลสตาลจำลายสนูใหม่ตอแท้ยาวท้าวแกนั้นก็จำนวนตะปันปลอละมือกรามนี่ลันคันยาวกังตะปาน้ำตลอดเต้ากรามบ่อเพียก็ย่อแกะนึงอยู่สู้ระบายระบายเจ็บดังอยู่โลตัวติงกาเกาพอแต่นั้นลันคันปับนะกาใจในปันลันลันจะดูตัวตู้จะต้องมือมันคือปันปลอละมือกรามตะปันปลอละมือกรามนี่ฮะต้มยอมย่อต้มคือตะปันปลอละมือกรามนี่คือที่ยาวแค่ยาวไหมฮะฮะฮะเทียบแค่ยูน่าจีใจหรือก็เชียดำลังเวบันเทียเท่าก็ย้อนละเป็นละเทียนเอาแจงมือกำยาคันแต่ตะกึงดำลังหรือก็ใจมันเทียบงับเวคือเทียบเท่าจำนวนกรัมแต่นั้นเทียบเท่าจำนวนกรัมของจำนวนกิโลกรัมของจำนวนใจนี่คือช่องไก่เปิ้ลมือห้ากลอปนิสัญญากลอมือหักลอนี่คือสมูหงห้ากระเป๋าแกรมห้ากระเป๋าแกรมก็ห้ากระเป๋าแกรมปกติแล้วต้มกรัมมาคั้มอ่ะปกติแล้วห้าปลอกแกรมปกติแล้วคั้มมาคั้มนั่นห้าต่อแกรมแต่นั้นยูเชตาคั้มเนี่ยตาคั้มเหมือนน่ะแต่ปีที่เขาเตะจิละขณะคำโอเขาจิละขณะกลอเตะเตะเนื้อห้องจิละขณะใจหรือก็ดำหลังมาแม่ตอนนักไก่จ้อหากลอหรือก็หากเปล่ากรามเนี่ยนั่นอยู่สมองต้มดำหลังอ่ะอยู่สมองลบไปกลางตัวเปล่าตัวเปล่าน้ำจอดมือเขาเนี่ยแหละตัวเปล่าน้ำดำหลังหำตึตัวเปล่าน้ำดำลังหันเตอร์มาตัวเปล่าน้ำหันลังเตอร์อย่าละไม่ไม่มาแล้วก็ขึ้นไปกูตาหน้าจุดหน้าปันหนึ่งพอถึงนั้นให้ไม่ไม่ขึ้นไปกูหนึ่งโอเคลำจีลำจีเยี่ยมแค่ไหนไหมห้องปปุ้ยสามัญสามัญไม่ไม่หูเท้าอ๋อมือก็ตอญูห้องกลอตอก็ตอญูห้องกรามตอตะปีเตเท้าญูห้องเกห้องดำลังหรือก็ห้องห
ห้องใจฮ่อฮ่อใต้นั้นตัวกับตัวปล้องน้ำตำลังลมือใจนี่อยู่สมองห้องตอมใจอยู่สมองห้องตัวเต้าน้ำปล้องลมือจีตัวเต้าน้ำปล้องลมือจีกี่ยวหาปล้องจีคือหาหาตำลังหาปล้องจีหาตำลังแต่นั้นตัวปล้องน้ำตำลังคืออยู่สมองตัวเต้าน้ำปล้องจีพอจะลมือใจดีแค่นี้แต่นั้นตัวปล้องน้ำหำตตัวปล้องน้ำตำลังหำตื้อยุสมองห้องตัวเต้าน้ำปล้องลมือจีไหมไหมลันยาบังเกยลันยาบังเกยอุลมะยังแค่ไปเตะยังยาเลยเปิ้ลยังว่ายังไปหาเตะในปีศาลลอฮ์ในสลามคานไม้และจำนวนมือของยาวสากันนี้นั้นเยอะคือยูสมูห้องจำนวนตะปันโลหรือมือกรามแต่ปีไม่ไม่หัวเท้าอ๋อแหละตะปันโลมือกรามยูหัวต้มลันหัวยาวต้องลันจีเยี่ยมบังไม่ไปไกลเลยจีเยี่ยมไม่ไกลทำมาหน้าหากเราเนี่ยยูสมูห้องหากระเป๋ากรามหากระเป๋ากรามหรือก็หากเรามือนี่คือยูสมูห้องตัวปล้องนำตำลังหำเตยพอตัวปล้องนำตำลังหำเตยนี่คือยูสมูห้องตัวกระเต้านำปล้องมือใจเตยนั้นไม่ไหมตัวเต้าปล้องนำปล้องมือใจไม่มือจะจะปะจำนวนกองอุลามะกังคานและในปีแรกตะปันปลงมือกรามนั้นเต้าจำนวนพยาศักดิ์แต่มือมาเจาะจ้ำจ้ำคอยาวเก่าแต่มือมาเจาะจ้ำคอยาวคอยาวเก่าห้ากระเป๋าห้ากระเป๋าห้ากระเป๋ากรามนี้คืออยู่สมูห้องตัวเต้าน้ำปลงมือใจจ่อบาสันเชียตะปันโปรลมือกรามนั่นก็ยูสมอหอตัวมาใจตะปันโปรลมือกรามยูสมอหอตัวมาใจยูสมอหอตัวปนินนะคือถึงจะรูปมูลฮาซาแต่ปีใหม่ไหมกันนับอังนาวเยอะเฮาเยอะจังมือหลับตะพอลบางนาวลันแย่นี้ขนมกันไหนไอบาสันเชียสับไซลำปปอนอินเทอร์เน็ตลำปปอนตำแหน่งตำแหน่งสังคมแปรเตียนเตียนต้องกัดเพียนแปะเก้ากัดยาวกัดเพียนแปะเก้ากัดกัดยาวแต่ปีสำหรับไม้ไม้อินชาอัลลอฮ์ไม้ไม้จังตัวละตะพอลกองฮักเกลันยาสิกแกนี่แต่นั้นหาเป้ากรามนี่คืออยู่สมองห้องตัวเต้าน้ำปลอยละมือละมือใจแต่นั้นตะปันปลอยละมือกรามนี่สมองต้นใจอ่ะคือเทกุนจ้าปนนักแค่ที่รูปมณ์รูปมนต์กนัตวิชีกนัตวิชีนะจูนะปันนั้นที่ปายนี่นะจูนะปันนั้นกัดปายเนี่ยจูนะปันเก่าหน่อแต่ตะปีไม้ไม้จางมือละตะพอนะอาตอมะอาตอมคือตะปันเปล่าละมือกรามนี่ฮะตะปันเปล่าละมือนี่คนห้องตัวเต้าน้ำเปล่าละมือยูสมูห้องหาเป้าหาเป้าในคนห้องใจใจนั้นใจนี้สมูห้องต้องตะปันปลอมมือคนห้องตัวนำปลอมมือพาห้องกับเป้าโอเคไม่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 จังจังแขวนี่ไม่ไม่จังแขวไม่ไม่มือละตะพอลมาหนาวไม่ไม่มือละตะพอลมาหนาวลันยายนี้ดำไปเก๋ดำไปเยอะละเตียนเตียนแต่ลำกรำเลยจีนะเก็บจำกรรมวิธีนี้กัดสับไซน์เอาลำปปอนตำแหน่งน้องสังคมเปรย์เตียนเตียนกองกัดแปะเก้านี้นี่เนี่ยจีนะนะตายกัดเท้าปังกัดยอลไม่ไม่แต่นั้น
จำนวนอาคีตกองตรายตัวเขาจำนวนกองว่าจับตัวยาวจากัดมือนั้นจะคือตัวโปรตัวใจนำหนนำลีและเป็นกลางตัวโปรตัวใจนำหนนำลีแต่นั้นเจ้าบ้านแค่ที่เจียตำลังว่าก็ถึงไงเปล่าแต่พานยองเปล่าก็ย่อหาเปล่าใจหาตำลังนั่นไหมตัวตำลังตัวใจนำหนนำลีโอเคยินนั้นนี่สอบสักกัดนี้ไหมนี่สอบสักกัดนี้ไหมนี่สอบสักกัดนั้นมันเยอะคือตัวตำลังตัวใจนำหนนำลีนำหนนำลีไม้ไม้สู้ลำตอนอะไรตุ้นไอ้เย่มึงเกืองสกัดลุยตะปีลันหูมือเอาซะลันหูมือเราสกัดเอาลันกันมันตะปีลันหูลุยมือเปล่าตะลาลันหูลุยมือคือเปล่าตะลาตัวลำกบนี่ตาลันยาวสกัดกายเหรอตาลันยาวสกัดกายเหรอไม้ไม้ขนมกันนี่นี่นั่นจะคือแต่มือจำนวนนี้แค่เราจีลุยเบอร์แต่มือจีจำนวนตัวตำลังตัวใจนำหนนำลีนี้แค่จุลีเบอร์ลุยกองไตรเฮาตัวลำกบนั่นก็ลุยไตรนั้นไตรเราเชียงมือที่สู้และลุยนั้นเตะปลายมือตาลายหอตัวตำลังตัวใจตัวมือนำหนนำลีนั่นยาไรลุยไตรมากรณีนั้นคือตาลปลายจำนวนนั้นเยอะคือโฮมานาละลุยนั่นคือว่าจับตาลีสอบเยอะใหม่ๆว่าจับตาลีสอบเยอะแล้วอุตหะสังบาสนาชีใครนี่มองนี่ใครนี่มองนี่เท่าลุยละมือเปล่าดอลลาร์เท่าลุยละมือเปล่าดอลลาร์แต่ล้ำหาตำลังมือทิพซาคือสมองหงหาป้าตะปันเต้าหาป้าตะปันเต้านำปลอจุนั่นอุตหะบาสันเชียหาตำลังมือคือโยมโยหาป้าตะปันเต้านำปลอจุระลาหาตำลังไตนั้นสมโนสุไลลุยกงเตะเฮาตัวลำตั้งเงินมือป้าตะลานี่คือว่าจับเตะยาวนิสับยี่โตเทมือลุยไทนี้นะปลายมือนะเฮาตัวตำลังเป๋นังตัวตำลังตัวใจเป๋ซั่นนั่นบ่ซั่นเจลุยไทนังแปตาคือฮกมญูวาจับวาจับนิสอบไม้ไม้จะบ่ลุยไทนี้ยแปรปรวนจวนกาลที่เฮาลุยไทนี้นะจะจํานวนกองเนี่ยลันอุตหะละเฮาจํานวนกล่าวปาลมือดอลลาลีนังปลายมือนังยตาลแต่นังยาววาจับสกัดakan tetapi hapin ho kamatum jangan sekalem jai ho sekalem jai sekalem jai mai mai ho sekalem jai lekan khan pecek la nan ko mai mai ma tal pel ni tha pang ye to ho alhamdulillahตอนอาการใหม่ๆจำนวนจำนวนกองยาวสากัดจำนวนกองยาวสากัดมาคันไอเตรียมยามึงก็เลยจำนวนเท่าโต๊ะบรรลังยาวสากัดตอนนั้นก็อยู่ในสอบแต่ปีเป็นนี้ตาลันตานิสอบเยอะนะลันยาวสากัดแปะอยู่เท่าโต๊ะคือมาสลานี้ผมตามมาสลาเกโอคือเทกันตามมือลุยตรงปีนั้นมือลุยตรงปีนั้นนะนับพาห้องป่าห้องป่าเปล่าลำยาห้องปน้าและเทกันตามมือลุยกงเทโฮมานั้นนับพาห้องป่าเปล่าแต่ปีเราเมืองเทสักกัด
ตยาสู้ปิจการนั้นก็ลุยเตนั้นคือตาจำนวนยาวจับสกัดเยอะโตคงยาวจับเยอะคือเตมือลุยจำนวนนั้นดาวสกัดปาบเราไม่แค่ละยาวโลดายมเท่าไม่แค่หนึ่งก็ไอแค่ละยาวโลดายมเท่าบัสนาเชียไตเฮาปิจารณาดัดดลอไม่ไอสนึงแค่ละอยู่โลไอสนึงแค่ละอยู่โลอาการแต่ตาปียาละเตยพิจารณาละอันอนวะมาการอยู่จิมนูนฮัสต์มันก็ย่อเกะเกี่ยวลีกงยาวสกัดนี้ตามหาท่อนเตยเปียดหาบังมันเปล่าน้าวตามหาบังนั่นแกนั่นคือที่ตามป้าเปล่านั่นคือที่สกัดแต่สกัดแต่ฮาซามันนั่นอู้เตยฮอลเลยฮะปีนั่นเตยฮอลมือเปล่าตัวละเตยมือเปล่านี้น่าใจท้องหนูใจห้องป้าเปล่าโฮตัวไหมไหมตัวปีปรันสอนปีหนูปีปรันไหมบัสนาเจียเท่าเลยลืมมือเปล่าตะล้าหาบังเทศกัดจำนวนตาหาเต้าตัวเปล่าลืมมือหาต้องตัวลมมือดอลลาร์มันหาต้องตัวลมมือดอลลาร์มันพวกลมมือเปล่าโน้ลงไปไหมลมมือเปล่านี้จุ่มนุ่นยูโรเกล่ะลมมือเปล่านี้จะไอ้ไพลเรากระสังอาต้าเตงไอ้กระสังเขาติดต่อเขาทำนาแต่ปีจุ่มนุ่นก็โล่มากระนี้นั้นคือเตะสอตาหาต้องตัวลมมือดอลลาร์มันหาต้องตัวลมมือดอลลาร์มันยาละเตะหัวละซาดอลลาร์เตะสอสกัดเตะตัวเต้าปาเปล่าตัวต้องมือเปล่าดอลลาร์มันยังละเท่าอะไรสักตัวละเทศอดูตูแต่ตัวเต้าหรือมือเปล่าดอหรือมือเปล่าหลักกัดแต่นั้นจำนวนนี้เขาเป็นจำนวนโลไม่ไหมตีนเอาเวยูคือเชียวจับยูคือเชียวจับพอวจับในกายอัลลอฮฺสุบฮานะฮูวาตาละแค่ปัญหาเป็นเท่าไงยังละเท่างอยู่ยังละเท่าเท่าอยู่อาการแต่ปีอัลลอฮฺสุบฮานะฮูวาตาละakan hi nga azab tai jela tai ho an awat yo lo nao allah subhanahu wa taala khan lai pani kue chea pani kue chea trap a agang kan pani kue chea trap a agang kan ho kan chea trap a tai o ke yo ke ke allah subhanahu wa taala che rizki pe ne manusia nai kue ti riya ka ni ye ti riya ka ai ni ye mya yo ni lan khan khan jela chi pi sa ยาจิปูสาวงานไกลๆยาและสาวงานไกลจิเมกรุษาของกัดเพี้ยนงะบังลองน้าวกัดเฮาอารมณ์มตนาเพียบเลยหากิของกัดงะนี้กัดเฮาโยมอาตาวกัดเฮากัดเฮาคุณจิปูกรุษากัดทิวกัดนี้ชิวตะบะคุณกัดนึกกัดนี้ตะบะคุณกัดแต่มิสัญญาให้คงต้มละการบุญกันนี้ละตะบะคุณกัดแต่ปีอุกมาอิสลามที่ไงเขาเปรียดไงเขาเพิ่มแต่อารมณ์แบบนั้นโอ้บางการยุบตีห้องการอับรุมระบาอุกมาอิสลามที่ไงนบีสัลลัลลอฮุอะลัยฮิสสลามเขาเพียงใจเลยริสกี้ในมุนิเซียกงยุมาตุริยะที่ไงกงที่ไงนักอุตสาหะนี้ยุหุกันคีทับที่ไงโอ้ก็ปัญต์อัลลอฮฺ سبحانه และ تعالى กรอนแต่ประกาศที่ไงในคีมัตโชบายน่ะตัวเขาไม่มันอาการแต่ปีปอฮะยุบเป็นประกาศนั้นเนื้อเนื้ออาการกุ้งเตะกงอยู่ก็ย่อเข่าในไงอัตนี้อุกมะอิสลามไงนี่อัตนี้อุกมะอิสลามไงนี่เฮาเปรไงซะกัดลอไงนี่มหาโยมหรือก็เตมหาคันโฮดอคุณกังองกันแต่ปีวะลอปอนยอนั้นก็ได้ก็นึงมุนิเซียหาเป็นไรเตซอกซะกัดไกกัดคือวาจับยะนําเอตากันนี่นึนนํามาปะไงลําภาษาอาหรับกำนาบอารับนะกำยาละไปกำยาละอัพสินอิลันนัสตัมลิกกูลูบะฮุมอัพสินอิลันนัสตัมซิกกูลูบะฮุมคันเนี่ยไปถึงอาเซียนปะอินโดนีเซียยาละถึงอาเซียนปะอินโดนีเซียปลอนั้นไทยนี่ยับตาวเนี่ยที่กุบโรคแอร์ตายเนี่ยโหก็ยับเขาแล้วไงไม่ไหมไทยนี่กระพุ้งโตถึงอาเกะเต็มยังสักการ์เทกพุ้งแต่เธอรู้คนซาร์บอกอัลลอฮ์เทกพุ้งแต่งะผู้วาจับของอัลลอฮฺสุบฮานะฮูวะตะอาลาตาไกก็ปันได้ตึมห้องฮาเปลฮาซานนั่นนะเดี๋ยวเขาพยักไกลไก
ฮาพอบยาเกไปไหมอ่ะฮาพอบยาเกฮาพอบยาหนึ่งมิลเซียในกระนำไตรฮาพอบยาหนึ่งมิลเซียในกระนำไตรย้อนอัลลอฮ์ห้องพบด้วยในปีละเปอร์นี่แหละในปีละตาฮาดูตาฮาบูขันเยอะเกย์เปรย์ผ้าอำนาจไปเก่าหน้าไม้ตันตู้คือไตรมากรีนังอาการที่นำเก่าหน้าไม้จำไม่จังกลายปีใหม่ไหมให้ไม้ไม้คันโซ่คันโซ่ก็จะกำยาโลด้วยคันโซ่ก็แล้วชิโม่โซ่เลยมือเป็ดเลยแปลงกันเดียวปานนั้นน้ำใส่ชุกรันมือเป็ดกองเทปได้ไม้ไม้หกคมยูยาวสกัดแก่อมือเป็ดกองเทปเทปได้หกคมยูคือเทปหัวจับแค่ตะลำมีสอบโอแค่ตะลำผู้เทปยาวสกัดโอมือเปียกองแทบนาทำนาตลายกุยเปยกระตลายตึงเงินกองแทบนาจิลักษณะสำรวมโฮมตาลบัดกอลำนันอ้อปนีนั้นก็เขาจัดตุกตะมือล้ำจำนวนคนยาวยาวสกัดหรือก็จำนวนยาวเปียวปนีนั้นยี่โตหลงยิวมือเปียกองซ่าซ้อนมองนั้นเนี้ยเตะขันใหญ่ก็ยาวเก่าไอ้ลีกังก็ยาวเก่าไอ้ลีกังจำนวนจังไกรไม่ไม่ดังนัวจำนวนจังไกรตลาดมองลันต้องไปจำนายกองจองไรกำหนดอุตพุนตีครับกองเทปดังนี้มือเปียกองเทปดังนี้กองลันชลายแล้วโฮตีโฮปัตมือตลาดจำนวนกองยาวสกัดอ๋อนะอาตาวตมือลำจำนวนกองเทปยาวปัตเปียอ๋อนั้นนั่นเยอะจำนวนนั้นคือการกำหนดจำนวนนั้นคือการกำหนดยาเรากำหนดอ๋อยังเงาเพื่อนอินโดนีเซียนี่นะคือยูงะระบายเกาถึงงอปัญหานั่นยูปลาระบายเกาถึงงอปัญหานั่นขย้อมหนึ่งเกาอะไรฮะกันเตะต่อก็เตะตัวลงก็เตะมือตัวตะปีกตัวตะจูปลอตำลังโอเดฮะกตัวตะจูปลอตำลังปกันและดับนั้นดับกันกระต่ายโอ้หกกันยันนังโอ้ปะกันงานตรงทลังทลายเงินนั้นนะคือคือเอวเงินละอาเมลอาเมลไม่ไม่ถ้าปังเงี้ยอาเมลอาเมลอาเมลฮาปิลังกายนั่งกายของอิสลามกุชกานั่งเงินจัดตั้งคณะกรรมการฮะซะดำไปเก๋ดำไปเงาผู้เงินกาวสกัดนั่นพวกกังเอวกรมนั้นกรมอาอาเมลกรมนั้นกรมอาอาเมลกังนั้นก็เงาผู้จำหน่ายนั่นแต่ปีปัจจุบันนี้ยุติลงยิ่งมองมีเรื่องไงก็ยาละไงนี่เขาแอคชีนาประกาศคณะกรรมการชีดดำไปประมูลกับสกัดอ๋อเตะต้มละต้มละกังเตะเกียมเนี่ยเตียมยาเนี่ยเดือดตู้เตะขันปลาหาจิสอ่านกรุบไก่ก็ย่อเคลั่นว่าจำในภาษาใหม่ไหมก็ย่อเคใหม่ไหมก็ย่ออัตในดามปุ๊บนวยปีซักัดซักัดแต่ลำภาษาอาหรับซักัดนี้เขากันภาษาจำเดียวซักัดนี้เนี่ยคือชื่อภาษาอาหรับพวกซักัดนี้มันแนยูตุยห้องภาษาอาหรับดามยูมันอะไรเปล่ามันอะไรสมาธิปะฮะจิฮุบปะฮะจิปะสมาธิอันนี้เนี่ยจึงอัลลอฮฺ سبحانه และ تعالى ฟิร์มานละขุสมินอัมบาลิฮิมซาดะกะตันตุตะฮิรุฮุมวะตุซักกีฮิมบิฮะเขามันอะไรไปแค่เนี้ยเพื่อให้เฮยมุฮัมมัดนับประมาณมือกับอาการยูไม่ zakat ดำไปเก๊ดำไปสมาธิตามจุ่มเรียกับอาระบาหนึ่งมุนิเซียนันแต่นั้นผู้งะบังหัวไงนี้ยุ่มตาปะปอลโลชนิยาละมูระบองไทยกันแต่ปองมูระบองไทยนี้กันแต่ตุเลียจะพอลปะปอลนั่นนะยุ่มกันแต่ปองไงพอเป็นละพอลปะปอลกันแต่ปองเยอะเลยลำนั้นนะยุ่มตาปัสอาดยุ่มตาปัสอาดอยาละจะปัสอาดอนั่นนะห้องอาเจตนาคืออัลลอฮฺ سبحانه และ تعالى จุ่มเรียสมาธิไกลฮะเป็นอะไรเตยสกัดเตยงะตะตุลบัมจีอัลลอฮฺ سبحانه และ تعالى แต่ปีฮะเป็นจะจุ่มเรียสอ่านอ่อนนี่นะเตยงะอันยูฮงเจตนาเตยงะอันยูฮงเจตนาอัลลอฮฺจุ่มเรียผดเกี่ยวกับมันกิโยเกกิโยอัลลอฮฺ سبحانه และ تعالى สะอาดอัลลอฮฺ سبحانه และ تعالى ตะตุลมือแต่ผู้สะอาดมันแต่ละมาสละอย่างนี้เราขันยาเกินภาษาใหม่ไหมเกินภาษาที่สมันอิหม่ามอบูฮานีฟะห์รอฮีมะฮุลลอฮ์อิหม่ามอบูฮานีฟะห์คือชีฮาซามาซฮับโตตะลำจำนอมมาซฮับ
ตองปะมาสับตองปะไหมไหมยมตามาสับอบูฮานีฟะกล่าวเชิงกังพอตอบไหมมาสับมาลิกีอ๋อมาสับฮานาฟีเมปงเชิงกังนั่นคืออิหม่ามอบูฮานีฟะมาสับมาลิกีเมปงเชิงกังนั่นคือมาลิกีบินอานัสแต่มาสับชาฟิอีเมปงเชิงกังนั่นคือมุฮัมมัดบินอิดริสอัชชาฟีแต่มาสับทีปะคือมาสับฮานาฮานะฮัมบาลีนั่นคืออิหม่ามอะห์มัดบินฮัมฮัมบัลจังเกิดภาษานี้ยกกล่าวต่อที่สมัยนบีต่อที่สมัยอิหม่ามอบูฮานีฟะอิหม่ามอบูฮานีฟะนี้ใครภาษานั้นกัดบ่สาวกันกายนั้นยกปะแกล้งกับแกงยกปะแกล้งกับแกงวัลฮาสาวกันกายนั้นเขากันชีสอาการกองเอลปะเพราะกันเขากันชีมนี่ก็ยาวไงกัดเท้านั่นนะแต่เป็นไรกัดแหลกกันนั่นเปล่ากัดมือจะปะกับกังกิยากิยานั้นนับพาไปกังพาไปกังกันที่เป็นนั่งอบูฮานีฟะรอฮีมะฮุลลอฮ์กัดชงอละจะกี้ชงองนั้นกังงายอยู่นั้นกัดตีดันที่เป็นกังกัดตามองนั้นกัดสู้มงหัดพอจะกี้ชงองนั้นนะกัดนักแหลกกับอากังกิยานั้นแต่นับพาไปกังกันองจอมากันนั้นก็ฉลาดเลยกี่ยอลันนี้กับปุ่งโตงะบิสเนสฮังอัลลอฮ์ตัวงะบึงฮังอัลลอฮ์ผมมองหาเกียร์จึงก็แหละกันงะบึงฮังอัลลอฮ์เพราะกันนักแหละกับกางอย่างนี้กันยาเลยที่เปิลกองกันนักแหละปฏิบัติกางนั้นนะอัลลอฮ์สัมผัสนวัตนาเปย์ตุสากันอาซาเปย์ตุสากันตุสากันอาซาผู้เปิลกองกันมือกับมากันนี้นะสัตว์ก็เปย์กางกันนะอัลลอฮ์สัมผัสนวัตนาเปย์ปาลากันฮับเราจะปะฮาลาฮาซานะก็มตาตะลลจะปะตุซาฮาซานะก็มตาตะลลจะปะปะฮาลาฮาปลอนะก็มตาตะลลไงเปนั้นอิหม่ามอบูฮานีฟะก็ฉลอยละองเสากังกายกองจอเมื่อกี้นั้นยายละอิหม่ามอบูฮานีฟะเฮ้ยอบูฮานีฟะเฮ้ยนี่เล่มกงนะแต่นั้นเฮ้ยเท่าแค่คุณดอกเล็กใจเก๋ดอกคุณดอกเล็กโอเคเกี่ยวกับเมื่อกี้นั้นก็พูดถึงอาบิสเนียงโป้ก็แกล้งนะกังนะเขาพูดตุซาตาฮาซามันTetapi karena saat kau pegang, kau semalam dan kau lepas semalam kau kau dengan apa nak pegang? Nah, saat kau pegang, kau pelau. Tapi neng hab pelau soasa, tu semalam. Tapi neng hab hab mang kau kelak neng kau panas semalam. Kenjala neng neng. Tipe neng Imam Abu Hanifah kenjala apa? Nyala orang ayat ni kau jual celam pong je. Kau orang ayat ni kau kena tengah bisnis. Napa apa? Akan tetapi kepung tu tengah tu sana apa? Kau okay? Tipe orang ayat nak kelak tak pegang? Nah, Allah kat.ดูซาเปรฮาซาแต่ปีเปรองไอ้มือการนสตกาไปยังนะพอถูกโซนโซนแต่นั้นจะแบบโซนดอฮาซาดอโซนโตตัวมั้ยฮาซาดอโซนโตตัวฮาซากองแต่นั้นเกิดตัวตุซาเขาปานาซาพอตุซาซังยาวเก่าหน่อยไงฮาปินแล้วทับอาตรายใหม่ใหม่ทับอาตรายเตยหนึ่งอ่ะบังฮาปินแล้วเตยงะกันตะโลจะแบบพอลปะปอลจะแบบผู้ปลักปลอกนี่มิสติมแต่อาการแต่ปีละผู้ปลักปลอกห้องอาเจตนาคืออัลลอฮฺสัมฮานะฮูวาตาลาจมเรียเพกไกอัลลอฮฺสัมฮานะฮูวาตาลาสำอาดเพกไกยะไลไตรซักัตงาติบะมิชีอัลลอฮฺสัมฮานะฮูวาตาลาเกียวปนี้คือจิตละละมังอัลลอฮฺสัมฮานะฮูวาตาลาเกียวอัลลอฮฺไลคันยะเฮอเฮอเฮอมุฮัมมัดมือแทบอากันยูมังอาจีซักัตดำไม่เกดำไม่สำอาดจมเรียเพกไกกะเพกกันยูอาการแต่ปีเยอะละเกี่ยงเกี่ยงฮาซาห้องเจตนา maka ปนี้คืออัลลอฮฺสัมฮานะฮูวาตาลาเขาตัวตัวมือเขาจมเนี่ยไปตามอันนั้นยาวเก่านะไงคือเกิงมาสละสักการหนึ่งแต่นั่งไม่ไม่ตาสนุวันตาสนุวันจะมาจังไกรแล้วมาสลาสกัดนี้หากเกองคันใหญ่นี้คือจีจำนวนซีดไม่หรอหากเกองลันใหญ่เราปีนี้จีกาโจรมใจกับเล็กเราปีนี้คือชี้เขากันชี้เมรีนต้องปีโตลำมาสลาปาสกัดลุยโอไม่ไหมแล้วเราเอาตัวสกอลลันเขามึงจะต้องมาสลาต้องปีมันใหญ่โตลำมาสลาเกิงสกัดลุยปะหากใครนี้โอมาสลาห์ยังอยู่ตัวโลจึงนั้นแต่นั้นตุกเปวิเลเปย์ใหม่ๆอังสูสมนูหรือก็แต่ใจรำเล็กที่เปย์จุ้งมองสนิแต่นั้นยาวมาสมนูบ่หมายเลยตาจำนวนหาโต้มของ
กังอันอันยาเปรย์เจ้ากังกังจัดตุกไล่ปนิโฮตมือล้ำยาลุยกังยาสอสกัดดอมัสอะลานี้คือเตะแค่ตุยห้องแค่ตุยห้องขณะกรรมการกังกังเก็บจอมกังกังอยู่ละอาเมลกัดกังกังตักดีร์กัดกังกังกำหนดกัดกังกังจัดแจงจำนวนนั้นอาการแต่ปีเป็นการในและเตะการเข้าขณะกรรมการเราเกี่ยวกับการเตะฉบับรัฐบาลกายนั้นยูแต่ต้องอุกมาอิสามเตะอ้อซอแต่นั้นเทียหะกังหะกังนี้คือว่าจับหวยปอว่าจับเทียเขี้ยห้องนับซีนับซีเทียห้องลำกบเทียตาตาจำนวนลายกองสำรมต้นต้นกันยาคันเดอร์แต่รูปบนตูเติมมันอาการปัญตาการอันวัดจะแสดงระบายการลำอัดจะต้องเกิดปัญหาต่อปีนั้นคือเทียหะกังหะกังของมัดบบนุ่ยปลอนี้คือมือหนาวเขี้ยห้องกบเองเกี่ยวละห้องได้ละจีน่ามรกบะห้องได้ขณะกรรมการติดดันเตะออกเมื่อกี้แค่ไปเตะออกจิตุตังแต่นั่นเตะหากาเนี่ยที่หุ่นปอกับเองเตะอะไรนี่คือเตะยาวตาตะกวาจับปอห้องกับเองเตะปุ่นที่แค่กับเองตาตาจุดดูแลกังสำรมตัวตัวกันยาคันละจุดดูกังสำรมคือเจ้าหาบังเจ้าหาบังเจ้าเขากังสำปันสำปันน่ะเขากันเจ้าละกันงานฮับล็อกล้อปกติสักจัดเก้าเขากันยืนนั่งอ๋อคือหาบังเจ้าหนุ่ยแต่นั่งกับเจ้าทำนาตะไลกล้วยกันนะฮะโตมตะไลตะเงินกันนะฮะโตมลาตะเงยกันนะโตมปกกะกันนะโตมเลกันนะโตมกัดกำนัดกุบเองกัดกำนัดกำนัดกุบเองซ่อมรมแล้วไปมันนั้นคือว่าจะทำไมลำปับปับสากัดยังรีไอจำไหนลุยไหมไหมลุยจำไหนสักไก่ลุยนี่คือหาทันโยคือเตียงอาตาเตี๊ยสอตาหาบังมันหาทันโยเตี๊ยสอตาหาบังมันติดสอบเป็นไรหาเป็นไรลุยใจนั้นคือตาจำนวนพันอุตหะแหละไรหับเรานำแปลนตัวตัวเปล่าตัวตัวเปล่าลันเฮาลุยละมือเปล่าดอลลาร์ตัวลำกบลันเฮาลุยละมือเปล่าดอลลาร์ตัวลำกบหาเป็นไรแค่ตัวจำนวนนี้นะคือลุยลันนี้มาจับยาวจากัดเยอะก็ปัญไตติดเป๊กของลันเฮาลุยนั้นจีเลิกดำบ้องคือตลาดเมื่อไหร่นี่ครับเราน้ำปลันตัวต่อเปล่าตัวเปล่านี่คือลันกองจำปัตตะเปียโยหิงเกเบียแต่ตาลไข่ครับเราน้ำปลันตัวตัวเปล่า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 ซาท่านกันเอาเตะบรรยาวบรรยาวสกัดวันนี้คือเชี่ยจำนวนเชี่ยแหละเรปิยะเปเชี่ยแหละก็ปัญต้หาเป็นนาลีแกนี้จิตวิทยาการก็งะบังตะมือตะเปียตะมือตะเปียโยติงตัวอมาการเตะหางกางนั้นคือกำหนดเปรียกบเปรียกบเองแล้วเอาตาฮาเลยฮับไปเลยกางบังลุยลุยต้องต้องเปล่าละต้องต้องละซาตละปัตย์นั้นนะกัดเปียกัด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 งะไปเวอร์ก็ย่อละเปนี้กัดหอลมือเปล่าละต้องไปเก๊กันมือลุยนึกไปกางท่านนี่จ้ะไปมอยท่านนี่จ้ะบุคคลเก๊นะลุยตัดมาเวอร์ปลันไตปะเปียนะเวอร์ปุญญธรรมะเวอร์ที่ยังงะไปก็คือละมาสลานี้คือเทหากันกำหนดเปรียบเลี้ยเชี่ยละกบเองแต่ขันสกัดหักบังหักทอนตะลามาทอนนึงเป็นไรตอนอุตหะละหนึ่งเก้ากับกำหนดขันยี่ละกายซาปลันปลันรอมฎอนหนึ่งเก้ากันละปลันปลายปลันมือปลันนะรอมฎอนหนึ่งเก้าขันละจุงปลันปลันรอมฎอนอาตามหนึ่งเก้าขันสกัดปลันนะปลันฮาจีตันสับกายเงาแต่นั้นตาทอนเปรียบเลี้ยคงตะยาสกัดกับทอนนั้นนะตะยาจุ่มเรียบเป็นจีเทหาบังตาตาบัญชีลุยเตะกองโตลำสต็อกกุบเตะนี่กองโตลำกุบเตะนี่แต่แค่จำเรียบัญชีนะแต่เนื้อสั่งเนื้อโตอัตอมฮะเนื้อโตอัตอมอย่าละเนื้อโตเดินไล่จมูกจมูกลุยตุ้งปีนั้นนับพางป้าห้องป้าเปล่านับพางห้องป้าห้องป้าเปล่าใหม่ใหม่นับพางป้าเปล่าเนาะคือลัตพอลมาเดินไล่คือจมูกลุยนั่นเยอะแต่อย่ามือเมษากัดดำใบจำเรียจำนาเกจำเรียกับอายตายจำเรียกับอายตายจะสมมุติได้ไหมจะสมมุติได
มายอลแล้วไหมมายอลหนึ่งได้ไหมอ๋อยอลแล้วอ๋อไหมฮะฮะตัวตำลังยาวยาวสอออกาตาลอฮะยาวยาวที่ให้เจ้าหากุปปัสมปันนาที่ให้เป่ากุปที่ให้แล้วอุตหะแล้วอุตหะนะวันนี้ก็เจ้าตำลังนาววันนี้หาตำลังนาวเลยกันหาตำลังนาววันนี้หายใจนาววันนี้นั่นมือใจนาวคนละเป้มึงนั่นตัวตำลังกาเจ้าสกัดกาตาลอหาตัวไม้ไหมหาตัวไหมตัวตำลังตัวใจห้ามตาลเป้สักตัวตำลังตัวใจนำหุ่นนำหุ่นตัวตำลังใจตัวใจเป้ตัวใจนำหุ่นพอนั่นเนี่ยลันหอหอนั่นเนี่ยยิมตาโตเรื่องปลายสไลด์ใหม่ไหมยิมตาโตชนิดปลายสไลด์วันนี้ยิมตะมือลำนี้ประดับปลายสไลด์ให้ยิมตาโตประดับปลายสไลด์ฮาซานั้นคือจีประดับปลายสไลด์กงยูโตซาซอลฮิงเกอร์ตอมทอนเวอร์มิเชลโยลมอกเปาแลนอาเตาสร้างมิซาโยละเจ้าหน้าตรอมนะสร้างอาเตาเลาเตตังปลายปรับดานั้นเยอะและยูตอมทอนคือไปจับเตยสอสกัดเนาะสอสกัดปรับนั้นบังโอตอนละปรับเตยนั้นยูตอมยูฮาลาซาดอลาแต่นั้นคันเยอะเตยมือจะไปฮาลาซาดอลานั้นในใจอังปาบเล่าลาตาพอดเปียมันเดินไล่เตยสกัดเปียดเดินหนังจะทับนั่นนะอาการตะปีฮาปีนะครับนั้นเฮากันเจียบรับดาวงปุญโยโตซาซาตามทันโอครับนั้นนะคือเทแคร์ยห้องลุยเวอร์ลุยไทรลุยไทรนะฮาปีนะตุ่มนึงไทรจะปะมูระบอลุยไทรนั้นยึดตะมือเปะตะมือเปะยาละจะดำตุนมูระบอลไทรตะมือเปะนั้นจำนวนนั้นคือยูแคร์แอร์ลุยนะยูโตมุงตัวตำลังหลับไปคือว่าจะเตะสกัดเยอะฮาทำเตะสกัดฮาบังนั่นอุตหะแหละโลดำตุนกันนั่งฮาลาซาดอลาฮาลาซาดอลาตาในซาบิตาใหม่ใหม่ตาจำนวนลุยยาสกัดได้ต่อฮาลาซาดอลาเมื่อถึงมิสอสกัดเขาเมื่อถึงมิสอสกัดเราสกัดตั้งปีนี่คือสกัดลุยสกัดลุยใหม่ใหม่ถ้าบางเกิดว่าจุดนี้คงยาสอสกัดนั่นคือเดินหนีอันนี้ละโมกฟ้าอันตาเป้ทีนี้อยู่ยมตาฮกมอยู่ยมตาเมรินอยู่ฮาซากะดับนะปลายสไลปรับนะปลายสไลกงอยู่ตอมทันยะลันแยมกันนี้ปรับนะก็ปลายสไลตอมทันนั่นคือยมมิซาญูละปอบจะปะปอพองอาจารย์นักตรอมนั่นมิซาญูแลนมิซาญูละโมมิซาญูสร้างประดับนั้นฮะปีนั้นจะตั้งไหลอยู่ไอตอมทันเนี่ยกับไปเลยโอเคฮะไหมฮาซากะคือเกประดับของตมของเราไหมฮาซากะมือเปียไตนั้นจับดับได้ทั้งสามมือเปียนี่โฮตมือลำมาสลานิโอโฮตมือลำจุดนี้คงจะเอาสากัดเอาลันคันชายเจริญลักษณะหกเจริญลักษณะเจ็บบับตูเตอร์เ
ขันยาละเทยาสอสกัดตะลุยมันปรับนาแกมุงจะชนีนั้นเทยาสอสกัดเอาแต่นั้นจะหุยนี้เทยาไอ้มือจะหุยนั้นสกัดไปกลางหอเทยาไอ้มือสกอครับถือกับมือแฮนั้นสกัดไปกลางหอเทแค่จะลุยเทแค่จะลุยหอปรับนาในนี้เทยาสอสกัดเอาใหม่ใหม่ก็ปัญตาไปรับปรับนาในนี้นั้นเจ็บดักต้องติดเพลสไลค์ของดำตุนเทนั้นอยู่ตู้ห้องจำนวนทยาสอสกัดคือท่านทยาสอสกัดทำมั่งไม่ยอมละปรับด้านในนี้ยังหดตะมังออกเกี้ยแหละหาเป็นแล้วแต่ปันปนีไม้ปันปนีมันซูนแล้วปนียาสอสกัดได้นี่ปนีนี่แล้วเอาปนีนะหาหาเปล่าดอปตาหาลักษาดอปตาหาทยาสอสกัดได้สอเกี้ยปนีนี่ยังหดตะมังลำจุดนี้ของทยาสอสกัดโอนิ้วนะกันหมกแปลงเปลี่ยนฮะปนิ้วนะกันดับนาปลายสเลโอปรับนาปลายสเลของตามทันเขาน่ะนิ้วกันปนันโอปนิ้วนี่เขากันนะเก๋ของตัวของเราโมนิ้วตัวของเราโมแบบนี้น่ะปนิ้วนี่เขากันมือเปล่าไงแต่นั้นนะปรับนาของปลายสเลมือเปล่านี้คือเตะแค่นิ้วของลุยทันเตะยอดสกัดบังเตะสอสกัดลุยเตะกันสอสกัดดับนาปลายสเลจะหวยโอไม่ทับบังนะกำซาได้ละคันตะมือจำนายสักกะปนาโดยสารเปรวิเลตาเยอะละคันบุจำนายเปรวิเลใหม่ๆของโฮโยมออินชาอัลลอฮุตะอาลาฮะเกกงลันยายมกะนี้ฮะกับละอยู่ชีการรำลึกฮะเกกงลันยายนาวใหม่ๆเพนมัดปลอวันนี้กรอนใจชิการรำลึกบันไทม์ใจรำลึกกิยาอุกมาตรายอัลลอฮ์สุบฮานะฮูวะตะอาลานบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมคานละจีอุกมานะซิฮัดรำลึกกาวนาใหม่ปูฮากิกองลันยานอมิซานยูจีจำนักพาวสมาใหม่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 ไอปัตตมือจำนักดังนี้หรือก็เอลมูติดังสกัดลือนี้นัตมือลำจำนักดังพาวกล่าวไทยดำไม่เก๋ดำไม่เปื่อยไทยนี้การุณุปเตตุปีนึงโตลำอุกมาอัลลอฮ์เตท้ากับไอ้เตตอนจ่อยาวนบียะกอมเนี่ยนบียะกอมอะลัยฮิสสลามที่เป็นกระท้าละกันนี้อาคีรอุมรกันเยอะกันสู้นึกจ่อกันเลยว่าเฮ้ยนึกจ่อเก่าอัดมองเก่าเนาตาก่อนเฮ้ยก็เก่าให้ก็เก่าเก๋แต่นั้นก็ได้บารมีปัจจัยนี้คันเยอะกว่าปัจจัยนี้ง่ายยาวนบียะกอมอะลัยฮิสสลามอัดมองใจเนาตาหนึกจ่อใจนี้ก็เก่าเก๋ปุยยาละไงนี่เขาท้าอซอมาการมิสติกแกงยังนึกจ่อไงปุยยาละไงยังนึกจ่อไงคือไงมาเกินนั้งยาวกะฮายาวันยาวกะปินาตังยาวกะอัลลอฮฺ سبحانه และ تعالى فرمان ได้อุลัยกะลันอันบัลฮุมอัดลนั่นอาการคาฟิร์อาการคือมือกระมาปาอเนยาวกะจำเป็นป้าการยูโตมุงจำเป็นนะไงอัลลอฮฺ سبحانه และ تعالى ยัยแขนยันนั้นกาจำนายเปเวลีปังพนักไล่ของเตะเท้านี้ดำไปเตะบันทามจนท่าดังไงพอยาละกาไล่เตะเท้าเยอะก็ได้ก็เตะปังไงดำไปเก๋ดำไปคือเชียบนาซีฮันอารมณ์ลึกแค่นิวซีแอนได้วางอยู่นี่เนี่ยสมัยตุนๆก่อนหลังก็วางไงยาละก็ดักเตือนอารมณ์ลึกนะจุกัดตาไงว่าตาเรื่องเกี่ยวกันยัยแล้วก็ก้าวตาไปอัลลอฮฺสัมฮานุฮุอัตตะลากักซาเอาองค์ใหม่ๆตรงปีเพื่ออัลลอฮ์ سبحانه และ تعالى ตัดตัวอามัลิปัตต์เพื่ออัลลอฮ์ سبحانه และ تعالى บังการอิลมูสงับไงนะละก้าวไปขณะกรรมการตุนตุนตรงปีคือเพื่อเฮากักซาอิลมูตาบ่อตาหามตาเยาวนี้สลวิลวิตานักไงสงับสังคมไงสงับมุชารักาเตนาวกันเอาบิลลัยตอฟิกวะลัยฮิดายะห์วัสสลามุอะลัยกุมวะเราะห์มะตุลลอฮิวะบะเราะกาตุฮ์